సర్ఫేస్ ఉంటే ఏంటంటే ఇదంతా ఇట్లా పడిపోయి మిషన్ పాడైపోతుంది. సర్ఫేస్ ఉంటే డైరెక్ట్గా మిషన్ లోపల వేసేసుకోండి. మిషన్ లోపల వేసేసుకోండి. మీది మిషన్ వచ్చి 6.5 kg అంటే 6 జతల నుంచి 7 జతలు దాకా వేసుకోవచ్చు. అంటే ఒక్కో జత ఒక్కో కేజీ. మీ సెట్ కలిపి ఒక జత, ఫాదర్ వాళ్ళ ఒక జత, బాబు ఒక జత, అలా సెట్ కలిపి ఒక్కొక్క కేజీ చొప్పున వేసుకోవచ్చు. అంటే మినిమం 7 kg దాకా వేసుకోవచ్చు. ఇక్కడ వచ్చేసరికి ఎన్ని బట్టలు వేసుకున్నా సరే ఈ టబ్బు కిందకి మాత్రమే ఉండాలి. ఈ టబ్బు కిందకి మాత్రం ఉండాలి. స్టీల్ వర్క్. ఇది వచ్చేసరికి డస్ట్ బాక్స్ అనమాట. కాయిన్స్ కానీ ఏమన్నా పడ్డా సరే ఇక్కడ ఉంటాయి మొత్తం. దీన్ని ఇలా క్లోజ్ చేసి క్లీన్ చేసినాక ఇలా పెట్టేసి ఇలా నొక్కేస్తే అయిపోతుంది. అది మూవబుల్ లోపల ట్యాంక్. ఇది అది ఆటోమేటిక్గా అది అలా వేద్దాము. ఒక డెమో వాష్. పవర్ డైరెక్ట్గా స్మార్ట్ సెన్స్ అనే ప్రోగ్రామ్ వస్తుంది. స్మార్ట్ సెన్స్ రాగానే మనం డైలీ వాడిన ప్రోగ్రామ్ ఉంటా. ఈ ప్రోగ్రామ్ లో మినిమం 6 నుంచి 7 జతల దాకా వేసుకోవచ్చు. నెక్స్ట్ వచ్చేసరికి ఎక్స్ప్రెస్ వచ్చేసరికి మినిమం 3 లేదా 4 జతలు బట్టలు వేసుకోవాలి ఈ ఎక్స్ప్రెస్ లో. నెక్స్ట్ వచ్చేసరికి జీన్స్. ఈ జీన్స్ లో వచ్చేసరికి దుప్పట్లు, బెడ్షీట్లు, జీన్స్ ప్యాంట్స్, బర్వాటి ఏమైనా బొంతలు అలాంటివి ఉంటే మినిమం 7 kg లేదా 8 kg లోపల వేసుకోవాలి. అంత ఎక్కువ వెయిట్ అయ్యకూడదు. డెలికేట్స్ అంటే వర్క్ శారీస్, పోస్టల్ శారీస్, పట్టు శారీస్ ఉంటాయి కదా మీవి, అవి. ఇది వచ్చేసరికి టబ్ క్లీన్. ఫిల్టర్ లేకపోతే ఏంటంటే మినిమం 25 డేస్కి లేదా 30 డేస్కి ఒకసారి కంపల్సరీగా క్లీనింగ్ ప్యాకెట్లు ఉన్నాయి కింద. ఆ 2 ప్యాకెట్లు వేసుకుని క్లీనింగ్ కంపల్సరీ పెట్టుకోవాలి మంత్లీ ఒకసారి. లేకపోతే మిషన్ పాడైపోతుంది. డస్ట్ ఫామ్ అయిపోయి మిషన్ పాడవుతుంది. ఈ యాక్షన్స్ దేంతో అవసరం లేదు. వాష్ టైంలో వాష్, రిన్స్ టైంలో రిన్స్, స్పిన్ టైంలో స్పిన్. అంటే డ్రై అవుతుంది మొత్తం, A to Z మొత్తం చేస్తుంది. అదే ఆటోమేటిక్ అవుతుంది. ఇది వచ్చేసరికి యాకో కంజర్ అనమాట. యాకో కంజర్ వచ్చేసరికి ఏంటంటే వాటర్ లేని ఏరియాకి మాత్రం యూజ్ అవుతుంది. ఇది మనకు అవసరం లేదు అసలు. ఇదేంటంటే మామూలుగా ఫస్ట్ టైం వాష్ టైంలో వాటర్ తీసుకుంటుంది, తర్వాత రిన్స్ టైంలో వదిలేస్తుంది, మళ్ళీ రిన్స్ టైంలో వాటర్ తీసుకుంటుంది. స్పిన్ టైంలో వచ్చేసరికి వాటర్ అలాగే ఉండిపోతాయి. ఆ బట్టలు బయట తీసి మనం పిండుకోవాలి. ఇదేంటంటే ఈ ప్రోగ్రామ్ అనేది మనకు అవసరం లేదు. అది డైరెక్ట్గా పవర్ ఆన్ చేయగానే స్మార్ట్ సెన్స్ అనే ప్రోగ్రామ్ వస్తుంది. స్టార్ట్ చేస్తే పవర్ పోయిందా, లూజ్ కనెక్షన్. స్టార్ట్ చేస్తే ఆటోమేటిక్గా వాటర్ లెవెల్ కానీ అదే మొత్తం సెట్ చేసుకుంటూ ఉంటుంది అనమాట. అంటే అది వాటర్ ఎంత కావాలి? ప్రతి వాష్కి ఫుల్ వాటర్ కావాలా? అది పోతుంది. అది పోతుందండి, నువ్వు చేయబట్టుకో. ఇక్కడ వాటర్ లెవెల్ మొత్తం అదే సెట్ చేసుకుంటుంది. మనం ఏం సెట్ చేయాల్సిన అవసరం లేదు. అంటే ఇప్పుడు 2 జతలు వేస్తామన్నాయి, అప్పుడు వాటర్ ఎంత తీసుకుంటుంది? దానికి కావాల్సినంత తీసుకుంటుందా, ఫుల్ తీసుకుంటుందా అని? ఇప్పుడు మీకు సపోజ్ ఎక్స్ప్రెస్ లో పెట్టారు, 2 జతలు బట్టలేసారు, ఇక్కడ 4/5 చూపిస్తుంది. ఇదిగోండి, వాటర్ లెవెల్ పెంచుకోవాలన్నా తగ్గించుకోవాలన్నా ఇలా. ఓకే, ఇక్కడ ఏంటంటే స్టార్ట్ బటన్ నొక్క ముందు ఇక్కడ సెలెక్ట్ చేసుకుని స్టార్ట్ బటన్ నొక్కితే ఆ వాటర్ అంతే 3/4 అంత వాటర్ తీసుకుంటుంది. అది స్టార్ట్ బటన్ నొక్కబోయే ముందే మనం సెలెక్ట్ చేసుకోవాలన్నమాట. తక్కువ వాటర్ కావాలనుకుంటే ఇట్లా సెలెక్ట్ చేసుకోవటం. ఇంత టైం పడుతుందా వాషింగ్కి? ఇది స్మార్ట్ సెన్స్ లో 50 minutes పడుతుందా ఒక వాష్కి? ఓకే, ఇది స్టార్ట్ బటన్. ఫర్ ఎగ్జాంపుల్ మనం 6 జతలు తీసుకుంటాం స్మార్ట్ సెన్స్ లో. వాటర్ లెవెల్ ఏం సెట్ చేయాల్సిన అవసరం లేదు, అదే సెట్ చేసుకుంటుంది. తక్కువ తీసుకుంటే తక్కువ బట్టలు వేసినప్పుడు ఎక్స్ప్రెస్ వేసినప్పుడు ఏంటంటే 2/3 లేకపోతే 3/4 అలా పెట్టుకోండి. దానికి కావాల్సినంత అది పెట్టుకుంటుంది. మనం సరిపోలేదంటే పెంచుకోవచ్చు. అది ఆటోమేటిక్గా అదే సెలెక్ట్ చేసుకుంటుంది. ఇది రిన్స్, స్పిన్ ఇవన్నీ. ఇది వాష్ టైంలో వాష్ జరుగుతుంది, రిన్స్ టైంలో రిన్స్ జరుగుతుంది, స్పిన్ టైంలో స్పిన్, చైన్ లాక్ ఇది అవసరం లేదు. ఇది డ్రై, ఆటోమేటిక్ డ్రై. అంటే మనకి ఆల్రెడీ పిండేస్తుంది. మనకి 60% కావాలంటే మనకి 60 కావాలంటే 60, 90 కావాలంటే 90, 20 కావాలంటే 120 కావాలంటే 120 ఇలా సెలెక్ట్ చేసుకోవటం డ్రై. అది ఆటోమేటిక్గా దీంట్లోనే డ్రైర్ అయిపోతుంది. అంతా A to Z ప్రోగ్రామ్ మొత్తం అయిపోతుంది. మనం ఈ యాక్షన్స్ ఏం అవసరం లేదు.
దిస్ పిన్ ఏంటి? వాటర్, దానిలో ఉన్న వాటర్ బయటకు పెట్టాలి. ఆటోమేటిక్గా అయిపోతుంది ఆటోమేటిక్గా వెళ్ళిపోతుంది వాష్ అయిపోయిన తర్వాత. ఓకే అన్న. బట్టలు ఉన్నాయమ్మా? అది లిక్విడ్ ఉందన్న ఇప్పుడు? ఇవ్వండి ఒకసారి. అది మిషన్ క్లీనింగ్ పౌడర్లు అనమాట. ఇదే అదే టబ్ క్లీన్కి వాటికే కదా. ఈ స్మార్ట్ సెన్స్ లో పెట్టేసేసి 2 ప్యాకెట్లు కట్ చేసి మినిమం 30 days ఒకసారి 2 ప్యాకెట్లు కట్ చేసి వేసేసి డైరెక్ట్ పోసేయమంట. డైరెక్ట్ పోసేసేయండి. పోసేసి వాటర్ లెవెల్ నువ్వు 4/5 పెట్టండి. 4/5 పెట్టేసి స్టార్ట్ బటన్ నొక్కేస్తే వాష్ అయిపోతుంది. ఆ రోజు డోర్ తీసి వదిలేసేయండి, బట్టలు వేయకండి. నెక్స్ట్ డే బట్టలు వేసుకోండి. ఓకే. ఆ రోజు బట్టలు వేస్తే ఏంటంటే కవర్ పోతాయి, ఎందుకంటే యాసిడ్ పౌడర్ కాబట్టి కవర్ పోతాయి. హలో అన్న,